안녕하세요, 레아예요. 다른 건 아니고 오늘 저희 남편이 그 트리마제에 성수 트리마제에 스타일링을 한 적이 있었는데 그때 제가 이제 그림을 좀 그려드리려고 했는데 그 그림을 제가 좀 몸이 안 좋아가지고 못 그려드렸었어요. 그래서 좀 죄송한 마음도 있고 또 감사한 마음도 있고 연말이기도 하고 해서 그 이제 선물로 드리려고 그림을 좀 미장 페인트로 좀 그림을 그렸거든요. 그래서 그거 보시면서 제가 인스타 그 스토리에 되게 좀 많이 올리긴 했는데 몇 번 간간히 이제 올리긴 했는데 그 보시면 되게 이쁘게 잘 됐거든요. 그래서 그거 이제 기록 남기고 싶어가지고 카메라 켰어요. 그래서 어떻게 디스플레이 되는지까지 과정까지 다 담았으니까 이거 재밌게 보시고 또 즐겁게 감상해 주세요. 조금 이따 만나요. 안녕.